because I remember it. Right. Our answers from the... สวัสดีครับขอต้อนรับนะฮะเข้าสู่เท่าแก่น้อยคลับไลน์นั่นเองนะฮะกับเราสองคนครับผมแบมครับเหยาค่ะ Hello guys welcome to เท่าแก่น้อยคลับไลน์ My name is Bam My name is เหยา We're so honored to be your host for today欢迎今天大家来收看小老板彩台的直播我是瑶瑶啊，我叫 Bam， 我说中文一点点，中文很厉害了，对不起，泰国人来说，对不起，It's gonna be fun today。Yes. 啊，วันนี้นะฮะเรามากับเท่าแก่น้อยนะฮะซึ่งบอกเลยเป็นซีวีดที่แบบเป็นสาวหร่ายที่เราชอบที่สุด2คนเลยถูกไหมใช่ค่ะชอบมากเลยค่ะรู้สึกเป็นเกียรติมากที่ได้มาทำไลฟ์ในวันนี้ถูกต้องค่ะแต่ไม่ได้แค่ชอบเรา2คนนะครับแล้วก็ไม่ใช่แค่ชาวไทยที่ชอบแต่ดังไปทั่วโลกเลยนะครับ so we're here with เท่าแก่น้อย of course our favorite seaweed snack definitely not only popular here in Thailand but popular worldwide ใช่ค่ะ今天我们跟小老板海苔的现场活动小老板海苔是泰国非常著名的海苔也是大家非常喜爱的一个伴手礼嗯哼โอ้โหซึ่งตอนนี้เนี่ยขอบอกเลยนะครับว่าเรามีอะไรพิเศษรออยู่มากับเท่ากันน้อยทั้งทีเคยไม่พิเศษหรือเปล่าไม่เคยไม่เคยพิเศษตลอดเวลา so we're here with เท่ากันน้อย of course something special is waiting for all of you and I am sorry on behalf of I mean there's this technical problem a little bit but I'm sure it's worth the wait okay 在此我们也非常抱歉就是稍微有了一点点延误不过相信大家会非常的 enjoy 今天的节目 Of course it is worth the wait because our special guest for tonight We have a guest They are so popular They're wow. loved by so many people A lot of fans from all over the world Yes, international Yeah, they're a pop star now They are SB5 Awesome 现在我们有
有非常特别的嘉宾，泰国当红明星团体 SB5。โอ้โหขอบอกเลยนะครับว่าสนุกอย่างแน่นอนนะสำหรับไลฟ์นี้ we're gonna have a lot of fun in this next hour so but before oh you mean them already come on come back to me I was gonna say before we go and meet them we have games for you to play yeah you have to remember something yes very basic all you gotta do isobserve them watch them carefully watch what they do watch what they're holding and watch what they're eating remember it remember it because we have prizes for you and I'm sure you're gonna love it yes 现在呢在我们切换画面之前请大家等一下稍微仔细观察一下他们在做什么吃什么因为我们等一下会有相关的游戏活动跟等一下的画面有关联All right, are you ready? Yes, definitely. Let's go meet them, ladies and gentlemen. SB5. Yay! Right, they look like they're having a lot of fun with Tuck and Noi. Different flavors as well, right? Looks like different flavors. Let them.Say hi to the fans, right? Hi, fan, everyone. Just follow me live. You're on live. They're now. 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 They're now.大家好、Chinese fans. 到，大家好，来来来来，你好，你好。Hello, everybody. 哎，芬兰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 。啊哈。Selamat petang. 哎。OK. สบายดี。哎。ลาวไหมลาวจากลาวนะฮะ。อ๋อนวลอ๋อมีไหมมีไหมมีไหมมีมีมองมองจุมเรียบส่วนจุมเรียบส่วนอันนี้ภาษาอะไรอ่ะเป็นภาษากัมพูชากัมพูชาจุมเรียบส่วนนะครับผมของผมบ้างของผมบ้างอะไรอะไรมิงกะลาบาภาษาอะไรครับภาษาอะไรครับให้ทายครับผมเมียนมาผมตั้งภาษาเมียนมาสิผมนี่ก็ไม่รู้ว่าอะไรเนี่ยนี่แฟนทั่วโลกขนาดนี้เลยเหรอเนี่ยโอ้ยมีอีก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 สลามัตมาลัมภาษาอะไรรู้เปล่ารู้เปล่ารู้เปล่าโอ้โหย้อนย้อนภาษาอะไรนะอินโดอินโดอินโดมาลังโอ้โหมีใครมีมีมีใครสู้เดยโหเฮ้ยอันนี้ฮ่องกงฮ่องกงฮ่องกงแฟนเก่งเก่งเก่งมากโอเคบ้างเดย์ซินจาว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 รู้บ้างไงรู้บ้างเวียดนามรู้เวียดนามเวียดนามพี่ทับหัวพี่นี่เบรกนี่กะว่าจะพูดอีกสักร้อยภาษาแต่ขอแค่นี้ก่อนละกันค่ะแค่นี้ก่อนใช่ไหมส่วนพี่ยาว I've never seen greetings this long because they have so many fans from all over the world exactly like, and they're so talented right they just greeted in 10 different languages exactly me too yeah yeah good job me too me five พอแล้วพอแล้ว that's enough okay so let's talk about the gameLet's talk about the game. Team Cap, you wanna take this away? Shall we take this away? เอาไหม? เก็บก่อน เก็บก่อน เก็บก่อนเล็กน้อย คิดดีๆ All right. คิดดีๆ The game is what they just hold.Yeah. Yeah. That's why we asked you to remember it, right? It's our question. Basically, our question is if you could remember the flavors of Tau Kan Noi that they ate just now. Exactly. They're not just, you know, eating for show. They're enjoying it because it's also their favorite flavor. Their favorite flavor. So all you gotta do is key in the answers. Right now. Putting in the hashtag by just...for example, hashtag BAM and hashtag the flavor. But remember, BAM is not in SB5. BAM is not in this. We just want SB5, right? Yes. So hashtag BAM, hashtag original, and hashtag Yao, hashtag hot and spicy maybe. Oh, yeah, thank you. So you gotta list the total of 10 hashtags.
Correct. Right? Correct. And then set it. Yes. There's total of 5 flavors. Mm-hmm. Original. There's original, there's hot and spicy, there's tom yam kung, there's seafood, there's wasabi. Fill in the hashtag, send them over, and maybe you might be the winner. Yeah. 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 刚刚有记得他们在吃不同的海苔口味，对不对？ Uh-huh. 那你现在要做的事情就是在直播间里面 hashtag 出他们每一位的名字，加上他们刚刚在吃的口味，那个口味也是他们的最喜爱的口味。那总共有5个口味，其中一个是原味辣味，冬阴功海鲜汤，海鲜还有芥末。 加油！我们将会选出5位幸运儿。加油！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 叔叔！叔叔！加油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 ！
right? Our first Thao Kien Noi club show, the first EP, is going live right now. And it has never been seen before, never been right? Seen. Not by them. คนยังไม่เคยดูเลยถูกไหมไม่เคยดูครั้งแรกใช่ไหมครับใช่ never seen it before never seen it before ครั้งแรกเลยครั้งแรกเลย okay so the seven of us gonna be watching it live and we invite all of the fans to watch 现在我们将邀请大家一起观看小老板海苔跟他们一起准备的特别节目影片นี่ฟ้าเฮ้ยเฮ้ยเฮ้ยเหมือนเล่าหายเปิดไม่ทันเปิดไม่ทันไปแล้วไปแล้วเฮ้ยโอ้ยตีมาว่ะโอ้ยขุนคิมขุนคิมมอนอันนี้ก็จะมีนี่ยังวนอยู่ยังวนอยู่ไม่เต้ตาแดงกันแล้วอ่ะร้องไห้ร้องไห้นี่เป็นไงเป็นไงเปิดมาก็ยิ่งใหญ่เป็นไงเปิดมาก็ยิ่งใหญ่ท่าอย่างกระดักกันบอลโอ้โหนี่ไม่มีเสียงแล้วครับไม่เป็นไรหรอกแล้วไปดามดูย้อนหลังเอาตะแนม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 นี่ That's play the first fun game เก็บแรกนี่สีช้อยนี่เป็นไงดูมีความมีความรู้หน้าตาดูแบบว่าเหมือนโมโหใครมาพี่เต้ acting smart right now yeah it looks so smartไม่รู้ตัวน้อยหรอกเตรียมก่อนอันนี้คือพวกเราเหมือนก็จะแบบมีป้ายให้ทายครับผมแล้วก็ทายว่าคำไหนเป็นคำภาษาไทยคือคำไหนอะไรอย่างเงี้ยนี่คำแรกคือคำว่าสาหร่ายแล้วผมก็จะมีศัพท์ของแต่ละประเทศบอกให้เราทายใช่พวกเราก็จะบัฟกันว่าเอ๊ะไหนเป็นของอันนี้เป็นคำศัพท์ของเรานะอะไรอย่างเงี้ยยูเซปิงกัวเมื่อกี้ใช่ไหมผิดเหรอไม่ไม่อันนี้กำลังบัฟอยู่ครับบัฟอยู่บัฟอยู่มาทุกคนก็จะบอกว่าเนี่ยคือคำตอบของฉันอะไรอย่างเงี้ยแล้วสุดท้ายก็จะให้ตีทายว่าคืออะไรถูกแท้ภาษามาเลเซียเนาะกล้วยครับกามหรอกามครับไข่กามไอ้ขับแล้วมันถูกมาอัพมาอัพกามกล้วยนี่เหรอใช่ครับผมโดนผมหลอกนี่ใช่ไหมของคอปเตอร์ช่างเจ้า that's Chinese rightหรือว่าเต้ได้อ่อนนะเต้ต้องเรียนรู้นะเสือผูกแล้วตอนแรกอ่ะตาตีสวัสดนี่มันเต้ทุกคนนี่ไม่จำได้นี่ผมแล้วผมทายแล้วสุดท้ายฮะมะเขือเทศผ
มเหมาะเลยผมอ่ะฉลาดไอ้ยังสุดท้ายยังเนาะอันนี้ที่พี่เต้ไปซื้อใช่มั้ยไปซื้อมาเสียชอบตรงหัวโตนี่น่ะอะไรคือทำเองเล่นเองขำเองใช่เลยถ้าขำด้วยขำด้วยดูดิเพคของสับสนเซลู Is it พิซซ่า Oh my god ไข่โอ้พี่ครับนี่เกมนี้มีแต่ผมตอบถูกแล้วป่ะเนี่ยสองคนป่ะเห็นเมื่อกี้มีสองคนมีผมด้วยไม่เหรอสองคนใครทำผมตอบถูกป่ะทำไม่ได้เหมือนกันนะคะเรารอดูครับผมมีแผลเป็นกำไรยังจำกันได้ไหมคะเนี่ยจำกันได้ไหมไปปุ๊บชอบเต้เลยเต้แบบว่าคิดออกไปดีหัวโตอ่ะหัวโตบิ๊กแฮนด์ that was cute ถูกไหมถูกมีคนถูก3คนป่ะ3คนVictory dance. Oh yeah. Zero. One. I got the losers. โคตรปัดไม่ได้ไม่ได้ผมพระเจ้าให้โอกาสด้วยวะสนุกว่ะมีทั้งหมดกี่ EP ก็ต้องบอกว่าก็จบแล้วก็เริ่มต้นที่12ถ้าเป็นแฟนสนับสนุนกันก็มีไปเยี่ยมเยี่ยมเจอ total 12 EP right now They've already filmed 6 so far Yeah อันนี้คือผมโทษนะผมโทษก็คือต้องเล่นเบบี้ชาร์ตเขาต้องร้องเพลงเบบี้ชาร์ตเรื่อยๆแล้วก็ก็ต้องกันแกล้งด้วยการเอา So they're singing This is 他们的惩罚就是跟他们玩游戏然后输了 They have to sing Baby Shark and get punished at the same time, huh? Definitely worth watching. And if any one of you want to watch the full version, mm-hmm. we're going to post it right after this live. Yes, so right please after. Do stay tuned at our Facebook fan page. We have 11 of them, all right? So we're going to post it right away after the live. 就是等一下你们想要收看的话，在我们直播结束后，我们将会把这些影片上传。โอ้โหสุดยอดมากเมื่อกี้ชอบท่ามากเลยตอนที่ได้1คะแนนเหรอในสถานที่1คะแนนเนี่ยด้วย1คะแนนจะทำยังไงอ่ะเอาอีก1คะแนนเต้ครับติดตามได้นะแบบ full version นะฮะเราจะโพสต์ไว้หลังจากไลฟ์ในครั้งนี้นั่นเองมาสัมภาษณ์กันหน่อยดีกว่า Let's go on with the interview yes. I'm sure you want to hear from them so I want to know how they would feel being an international brand ambassador for Tao Kai Noi should be something very special right indeed 我们将采访一下他们说他们能够成为泰国小老板海苔的代言人的感想เป็นยังไงบ้างถามหน่อย SB5 ถูกได้รับเลือกเป็น Brand Ambassador ของเท่ากันน้อยรู้สึกไงฮะ
ตัวเองก็รู้สึกดีใจมากนะที่ทำกันน้อยเรื่องเอา5คนผมเป็นพรีไฟล์ให้ผมแล้วก็โดยส่วนตัวเนี่ยจริงๆแล้วผมเนี่ยเป็นคนชอบเข้ามินิมาร์ทมากอันนี้ความจริงอันนี้คอนเฟิร์มคือไปทุกประเทศครับไปทุกประเทศเข้าทุกประเทศต้องไปเปิดแบบเปิดเขาเรียกว่าไปเปิดโลกทัศน์ในเซเว่นหรือว่าไม่ใช่ไปเปิดโลกทัศน์ในมินิมาร์ทมาแต่ก็มีบางประเทศที่ไม่ได้ไปไม่เวลาอยู่ต่างประเทศแล้วตีหายไปไหนหาไม่เจอไปที่ไหนไม่มาเจอแน่ใช่อันนี้ความจริงนะไม่ตลอดเข้าแล้วยังไงต่อก็คือตีเนี่ยชอบไปหาซื้อขนมซื้อน้ำอะไรอย่างเงี้ยซึ่งปกติแล้วเนี่ยตัวเลือกแรกของตีก็คือเท่าแก่น้อยนะบอกเลยว่าเป็นขนมที่ตีเลือกอ่ะเพราะว่ามันอร่อยมากๆชอบกินแต่เด็กเลยสุดยอดขอแปลให้ท่านเล็กน้อยนะครับกินก่อนค่ะตี said of course they're very happy and very honoredto be the international brand ambassador for Thao Kien Noi. And he says that he always enjoy going check out different mini marts in different part of the world. Yes. Yeah, every time he goes to different countries, he would check in the mini mart and buy some snacks. Yes. And the first on the list would be Thao Kien Noi. Thao Kien Noi. He loves it since he was very young. Yes, indeed.产品的代言人。那除此之外，他平常在旅游的时候，就是他们在工作的时候，也会去到不同的国家，然后到每个国家，他都会进去各个国家的超商寻找他非常喜爱的Thao Kien Noi，就是我们的泰国小老板海苔。非常啊，非常，非常 very 超嘛，非常喜欢，非常喜欢，喜爱 Thao Kien Noi， 非常爱 Thao Kien Noi。คนอื่นล่ะมีอะไรเสริมไหมฮะมีใครอยากเสริมอะไรไหมคะนี่นะนี่นะเสริมครับได้ๆๆไม่ใช่คําว่าเสริมไม่ได้พูดเสริมไม่ใช่เหรอไม่รู้กันเลยเมื่อกี้ผมเพิ่งเรียนมาจากบ้านเลยเยอะแยะ We couldn't get it Oh my god we're slow ดีใจครับที่เอาจริงดีใจแล้วก็แบบคาดไม่ถึงครับที่ได้มาอยู่ตรงนี้ก็ต้องขอบคุณเท่าแก่น้อยที่เรียกพวกเราทั้ง5คน Spotify เป็นแบรนด์แอมบาสเดอร์ครับก็พวกเราก็สัญญาว่าจะตั้งใจทำงานให้ดีที่สุดแล้วก็จะเติบโตไปด้วยกันทั้งในเอเชียและทั่วโลกครับโอ้โหโหได้ดีมากเลยค่ะว้าว That was a great speech Right he said he didn't expect that SB5 would get to be the international brand ambassador for Thao Kien Noi and of course very honored and he said we will do our best in our best effort to bring out the best and boost sales of course forAsian market and also for themselves. Yes. Yeah. Exactly. 他们非常意外，可是也非常荣幸可以成为泰国小老板海苔的代言人。Mm-hmm. 除此之外，也希望可以跟着小老板一起在国际的舞台上成长。哦，很厉害，很厉害，พูดตลอดเลย。啊，เราบ้างมีไหม？ครับก็คือก็อย่างที่น้องบอกไปว่าเราก็เติบโตมากับขนมเท่าแก่น้อยตั้งแต่เด็กได้ทานมาตั้งแต่เด็กเนี่ยเราก็ได้เห็นอยู่แล้วว่าโหเท่ากับน้อยเนี่ยยิ่งใหญ่แค่ไหนนะครับผมการที่เลือกพวกเราตัวเล็กๆเนี่ยเข้ามาเป็นพรีเซนเตอร์แบรนด์แอมบาสเดอร์เนี่ยนะผมก็รู้สึกดีใจมากครับผมรู้สึกว่าเราต้องทำมันให้ดีที่สุดนะครับผมแล้วก็ต้องขอบคุณพวกเราขอบคุณเท่ากับน้อยพร้อมๆกัน1 2 3ขอบคุณครับรับรองว่าพวกเราจะทำให้เต็มที่นะครับเต็มที่นะฮะ Well in the same way he said very honored and didn't expect that they're going to get to be the brand ambassador for Thao Kien Noi as well. So they would like to say thank you again. They would like to say thank you. ขอบคุณอีกสักทีThank you. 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 他刚刚也是说就是非常感到意外可是也再次想要再次的感谢小老板海苔选择他们成为代言人。อีกสักรอบเชื่อไหมเชื่อ下一个问题是他们什么时候何时会想要吃小老板海苔ปกติแล้วชอบกินเท่ากันน้อยตอนไหนไม่ท่าอย่างน้อยตอนไหนต้องเรียกว่าพอด้วยความที่แบบว่าพวกเราอะติดขนมติดการกินกันเพราะฉะนั้นอะต้องมีสแน็คหรือว่าต้องมีแบบว่าขนมกินกันทุกเวลาแน่นอนอยู่แล้วทุกเวลาไม่เว้นแม้แต่พวกเราไปแฟนมีตกันที่ต่างประเทศไม่ว่าจะไปประเทศไหนก็ตามมีเท่าแก่น้อยหมดอย่างที่บอกครับทุกมินิมาร์ทมีเท่าแก่น้อยเพราะฉะนั้นเท่าแก่เราจะตกถึงมือเราทุกคนแน่นอนไม่ว่าจะเป็นก่อนเริ่มงานแล้วก็กินครับผมหลังเลิกงานแล้วก็กินแล้วที่สำคัญเราไม่ได้กินแค่มันเป็นขนมนะครับผมคือเอาไปกินกับอาหารหลักๆด้วยเพราะว่าเราไปใส่ไงห่อข้าวได้ห่อได้
ลองดูครับคือเดี๋ยวมันจะมีไอตัวที่มันเป็นเทมปุระเทมปุระกินกับพวกส้มตำหรืออะไรพวกนั้นโอ้โหมันเด็ดมากเลยแทนแค่หมูมันแทนผมเสริมคือด้วยความที่พวกเราเป็นวัยรุ่นนะครับผมก็ต้องดูแลสุขภาพมากๆนะครับผมข้าวไก่น้อยเนี่ยถ้าเป็นขนมทั่วไปก็อาจจะอ้วนหน่อยแต่ครับผมแต่ข้าวไก่น้อยเนี่ยเขามีสารอาหารแบบอบซึ่งนะครับผมก็จะแคลอรี่ต่ำแล้วก็เหมาะกับการที่เรากินแล้วไม่อ้วนด้วยครับผมงั้นพวกเราเนี่ยก็เลือกรับประทานได้ได้อร่อยด้วยแถมไม่อ้วนด้วยนี่คือข้อดีสุดยอดหนึ่งคะแนน one more point for him one point for the queen ไม่ได้เหรอ that นี่ไม่ได้เหรอ that was really long yeah that was really long can you do it so what Kaufman said he said there's no specific time this is their favorite snack so anytime yeah sometimes they mix it with rice from before concerts after concerts and not just for snacks like you said eat it with rice as well. Yeah. Right? Because when they check out different mini marts from all over the world, it's always available. Right. They always check out Thao Khao Noi. Yes. And Kimin just added เมื่อกี้พูดอะไรนะลืมคือคือด้วยความที่เราเนี่ยต้องดูแลรักษาร่างกายอ๋อโอเคโอเคไอ้ขนมเนี่ยเท่ากับน้อยเนี่ยเขามีแบบสลัดแบบอบอ๋อแบบอบโอเคแต่ว่าแต่ว่าเดี๋ยวเขาลืมต้องเป็นภาษาจีนด้วยภาษาจีนใช่ภาษาจีน就是他刚刚有讲到说就是因为这个是他们平常就是非常喜欢吃一些甜食啊还有各种饼干类所以Thao Khao Noi在小老板海苔在世界各地都找得到所以不管他们到哪里的时候他们都有办法找到这个小老板海苔一起享用然后平常他们也会跟拌饭啊或者其他一些食品一起来吃这样So Kimin just added that well since all of them are healthy. 1 คะแนน ไม่จบเลย Let me finish my translation all right after Okay so he added that it's also very healthy. Right. Healthy. They're health concerned and there are types of flavor that are roasted as well. Roasted? Which yeah, is very healthy. Flavor. That's right. why they enjoy it. Yes. 1 คะแนน另外呢，他刚刚有备注一下说，因为海苔本身也是对身体非常健康的一个产品，然后其中一个是用盐烧口味的，所以对身体健康也是非常有帮助。这样，绿色呀，可以绿色啦，海苔那个呀，绿色绿色啊，太有味了。พิธีกรก็ไม่รอดครับผมไม่รอดจริงๆอุตส่าห์หลบตั้งหลายมุกเดี๋ยวตอนที่เตรียมนี่ไม่ได้เตรียมถึงจริงๆไม่มีเลยค่ะคุยกันว่าไม่มี We didn't rehearse for this at all. That was embarrassing. Up next, of course, you guys are international brand ambassadors for Thao Khao Noi. They get to travel all around to meet the fans from all around the world. Of course, they have to stay overnight at hotels and stuff, right? I want to know.Who they pair up with? Ah, that's an interesting question. Yeah, right. ปกติแล้วเนี่ยแน่นอนเดินทางกันบ่อยอยู่แล้วครับไปเจอแฟนๆทั่วโลกครับผมก็เลยต้องมีการค้างคืนนอนเช็คอินโรงแรมใครนี่ใครคู่ใครอยู่ห้องใครไหนบอกมาดิเฮ้ยห้องเดียวกันหมดห้องเดียวกันหมดเลยคือมันเป็นอย่างนี้ครับอ่ะพี่กิ๊ฟเล่าเริ่มต้นเดิมทีเนี่ยนะครับผมเราก็จะแบ่งคู่ห้องเป็นอย่างนี้คือเต้กับตีนอนด้วยกันนะครับผมฮอปนะครับผมก็คิมเนี่ยจะนอนด้วยกันครอบคิม together แล้วก็เต้ฟรี together แล้วก็บาร์เนี่ยบาร์จะเป็นตัวฟรีก็คือเดี๋ยวไปนอนห้องนู้นทีเดี๋ยวไปนอนห้องนี้ทีครับผมว่าไงคือเหงาแต่สุดท้ายเนี่ยห้องส่วนรวมก็จะเป็นห้องของคิมกับครอบเพราะว่าสุดท้ายเนี่ยทุกคนก็จะเข้ามาเล่นเกมเข้ามาอะไรด้วยกันอัดอยู่ครับทั้งที่เตียงก็ประมาณนี้แล้วก็มาเนี่ยสั้นๆแล้วก็ทิ้งซากเอาไว้ทิ้งซากอะไรกันทำทุกอย่างOkay, so these two pair up together. That two, they pair up together. Oh, but what a pity. What a pity for Baz, right? He has you. He has me, right? No, Baz. One point. Best music, huh? Right. ตัวเหงา
ากลัวเหงาเดี๋ยวพูดได้แต่ปกติ and they said they would you know crash end up at the same crash, room yeah these guys room yeah. and you know enjoy and just leave all the trash the snacks tucked and all over the place exactly 刚刚是询问他们说平常他们在旅游的时候是怎么分房睡的那一开始呢就是这两位还有旁边两位他们各睡一间可是因为大家都会玩得很嗨所以大部分的时间就会变成大家都在同一间就是Kim Pop 的房间里面 uh-huh. 对โอ้โหสุดยอดมากน่ารักมากมาเล่นเกมกันดีกว่ามีเกม You want to play some games? มี Yeah we have games tonight games สำหรับน้องๆ Yep the game is called Big Cheese Big Cheese ทำท่ากันครับ Big Cheese Big Cheese Okay. This game is definitely gonna melt your heart because it's cuteness overload. All we gotta do, I have big sheets here. Nay, big sheets that will cover their face. This is just an illustration. Nay, block their face like this. All they have to do, ต้องจ้องตากัน They have to stare each other down. All right. When I pull this up, you can stare each other down like that. Don't smile. And right, don't smile. Don't laugh. คุณห้าม Right. Try the best in your effort to not smile. All right.Something like that. Something like that. Yeah. 接下来我们将玩一个简单的游戏，就是我们用小老板海苔这种 size 特别尺寸的 size 放在两位团员的中间，然后当我们把海苔移开的时候，团员不能微笑，先微笑的团员就是输的。开始吧。Whoever smile or laugh first.Lose. Yes. All right. And the winner proceeds in the next round and battle with another person. Yes. All right. So let's start with. Who should we start with? We should start with. These two? Tetina. All right. Start with the eldest, all right? นี่ต้องขอภาพนิดนึงว่าเต้เนี่ยเขาเป็นคนกันขาเก่งมากไม่ต้องแกะเต้เนี่ยแกะซองถือว่าเป็นคู่โหดไม่ต้องแกะเลยมาแกะเลยไม่ได้หน้าเลยหรอเห็นไหมใช่ถือไอเราลุกขึ้นเชียร์ได้ไหมครับได้ดิอ่ะเดี๋ยวปักให้ก่อนฮะแกะซองนะโอเคแกะซองเดี๋ยวแกะซองแล้วดึงขึ้นนะฮะโอเคพร้อมนะอ่ะเดี๋ยวถือนี่ให้ก่อนโอเคพร้อมนะฮะทุกคนเดี๋ยวปิดหน้าเดี๋ยวเราเชียร์ก่อนเราเชียร์ใกล้หน่อยอย่าเลยค่ะเดี๋ยวไม่เชียร์ไม่คู่นี้ดูเชียร์จังจริงจังคู่นี้ก็เป็นคู่ที่แบบว่าอะไรนะผ่านหนึ่งคะแนนติดลบ 1 คะแนน All right the first battle is between เต้ and ตี All right you guys ready พร้อมไหมครับพร้อมครับ Ready. Okay. 1, 2, 3. คุณห้ามเห็นฟันนะคุณห้ามเห็นฟันคุณห้ามเห็นฟันนะห้ามยิ้มห้ามยิ้มมานะครับยิ้มไหมอุ้ยน่ารักอ่ะเฮ้ยคุณต้องเข้าใกล้หน่อยแล้วคุณต้องเข้าใกล้คุณต้องเข้าใกล้เนี่ยแล้วเข้าใกล้ใกล้มือได้เข้าใกล้ใกล้หน่อยคุณต้องเป่าลมแล้วล่ะคุณต้องเป่าลมยังไงเฮ้ย All right for the first round the winner is เต้ก็ถือว่าเป็นผู้แข็งแกร่งครับผมแข็งแกร่งเพราะงั้นเนี่ยผมต้องส่งคนที่ถือว่าแข็งแกร่งเพราะว่าเขานี่มีลักษณะพิเศษก็คือเป็นเด็กอ้วนที่แท้จริงครับผมคนนี้นี่คนเก่งของเราจริงขนาดไหนคนนี้ครับผมมั่นใจว่าส่งไปคนที่2เนี่ยเขาต้องอยู่ทนทานและปราบเต้ได้แน่นอนพร้อมนะพร้อมนะปกติไม่ใช่ต่อสู้All right second battle between เต้ and Bart come closer ใกล้หน่อยโอเค Are you guys ready พร้อมไหมครับให้นับก่อนนี่ก็หิวตลอดเวลานับก่อนไม่ให้งับก่อนนับไม่ให้งับพร้อมนะ1 2 3บ้านฮะแล้วทันทีค่ะ That was not even 3 seconds ไอ้ที like seconds
สอีกทีนึงให้โอกาสเหรอให้โอกาสอีกทีนึงทำไมไหนบอกไหนบอกส่งแข็งแกร่งไปเลยนะเขาอาจจะสู้ทันทนทานเขาไม่ได้ว่าโอ้โหเก่งจริงว่ะเก่งจริงขออีกทีเก่งอีกแนวอย่าทำให้พี่ผิดหวังเออเฮ้ยผมเมื่อกี้ผิดหวังมากเลยเนี่ยอีกทีนึงก็ไม่ได้เสี้ยววินาทีถือว่าพร้อมนะเตะต้องเล่นใกล้ใกล้เตะทะเลเตะใกล้หาดึงปุ๊บจ้องตาเลยนะห้ามเก็บฟัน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  Try not to smile or laugh alright on the count of three 1 2 3 Alright Don't smile Don't smile He's gonna smile He's gonna smile again Body glow And the winner again Two consecutive winner Wow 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 คนต่อมา Up next Clapter เอาเลยค่ะเอาเลยค่ะ Ballet with เต้ Come on in อุตส่าห์กั้นแปลด้วยนะแปลด้วยนะอ๋อเหรอ Up next is who? ผมเนี่ยคอปเตอร์เต้ผมขอคุยวอร์มขอโทษเนี่ยนะผมสตรีผมดีมากโอเคสมาธิผมสูงสูงสูงมากสูงมากเฮ้ยคุณต้องล้มแชมป์ให้ได้คุณอยากให้เขาแบบว่าแชมป์สองรอบเขาได้คนแรกเขาเว้ยเขาจะได้เขาชนะได้ไหมจะให้ถึงแชมป์ที่สองเลยเหรอผมไม่ทำได้ผมไม่รู้พี่ถ้าซื้อฟินิชเป็นลาบไรอ่ะขำขำไม่จบขำไม่จบไม่จบเวลาเขาโชว์ไว้โชว์ฉันโชว์ไว้ถ้ามาขำแบบนี้นี่ไม่รอดแง่ๆเลยเฮ้ยเร็วความหวังหูบ้างเริ่มเลยไหมเริ่มเลยไหมให้คุณเก่งอ่ะปิดเลยครับผมเริ่มเลยค่ะเริ่มเลยแปลหน่อยแปลหน่อยเลย就是我们现在下一对下一个是 Copper 跟 J 我们来看一下谁会是下一个赢家来吧开始呢一二三Don't laugh Don't smile Is it fair he's kind of like smiling in the first place No but he's not smiling But don't smile Don't smile Don't smile Don't laughughเราเชื่อว่าถ้าคอปเตอร์รับลิ้นนี่หลุดเลยคอปเตอร์รับลิ้นนี่คอปเตอร์เป็นมือสุดที่ชูว่าสตรองที่ชูว่าสตรองAlmost ไปครับสู้ด้วยสายตาฮะสู้ด้วยสายตาเอาไงใกล้ใกล้ขึ้นหน่อยไหมใกล้ขึ้นหน่อยใกล้ขึ้นหน่อยไหม That smells That smells ไอ้พวกนี้กินปากกินปากกูเนี่ยยกหัวโชว์ยกหัวโชว์ใกล้เข้ามาจ้องเข้าไปจ้องเข้าไปจี้เดียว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 ไม่หลุดเลยเนี่ยไม่หลุดเลยยังไงเนี่ยแข็งแกร่งเกินมาเอาเลยค่ะเอาเลยค่ะสุดด้วยนะเฮ้ยเฮ้ยต้องไม้ตายแล้วแหละไม่ตาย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 คือแจ็คกะจีเหรอได้เหรอไม่ได้ไม่ตายคือใกล้ละใกล้ละใกล้ละอีกนิดเดียวค่ะอีกนิดเดียวอีกนิดเดียวเราจะได้คงแชมป์ไหมอีกนิดเดียวอีกนิดเดียวคงแชมป์ไหมบวกแล้วก็บวก you winning หัวใหญ่จัง you winning ก็อยู่ยังอีกยังอีกเราหมดตลอดทึบเออมีมือเหรอเฮ้ยคุณยอมแพ้เหรอคุณไม่ได้มันไม่ได้แล้วอ่ะต้องปล่อยยิงฉุบแล้วแหละเฮ้ยเฮ้ยจิ๊บเลยเกิดอะไรขึ้นเนี่ยคอปเตอร์เรานึกว่าเขาตัดเกมไปแล้วเฮ้ยว้าวถ้าอิงแล้วถ้าอิงแล้วถ้า用一个问题来让对方微笑ผมบอกเลยว่าทุกอย่างมันถูกวางไว้ว่าเป็นแบบนี้ครับเพราะว่าผมไม่ได้เป็นคนปราบเสียนปิดท้ายใช่ไหมไม่จะบอกว่าถ้าเราชนะเขารอบนี้รอบเดียวเท่านั้นอ่ะถือว่าชนะเลยรอบแล้วเนี่ยถือว่าชนะเลยใช่ถูกต้องรอบเดียวค่ะผมบอกเลยว่าคนอื่นอาจจะดาวบ้านดาวโลแต่ผมเนี่ยดาวอะไรรู้ไหมดาวอะไรดาวตลกตลกมาได้ดาวตลกขำแล้วแพ้แล้วดาวขำไม่เริ่มยังไม่เริ่มดาวตลกดาวตลก we have started alright okay let's start okay เป็นมุกที่อินเตอร์ที่เจ้าฟ้าไม่เข้าใจเลย let's ไม่ตายอยู่ไม่ตาย one two three แซวได้แซวได้แซวได้ยิ้มแล้วปะไม่ยิ้มไปแล้วนับปะโอเคยิ้มให้เห็นฟันมียิ้มคงๆนิดนึงยังไงยังไงยังไงลุกใส่มือให้ไหมยิ้มเห็นฟันนะเอายังไงห้ามห้ามยิ้มนะห้ามเห็นฟันนะห้ามเห็นฟันห้ามหัวเราะนะหัวเราะแพ้เห็นฟันถือว่าแพ้นะคะลุกเกอร์ไว้อะไรถ้าเราย้ายสีจะได้เดี๋ยวสีวันเปลี่ยนกันไหมครับLet's see if Kimmon's gonna be able to overthrow and win this battle. Don't laugh. Get closer. Get closer. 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 Guy, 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 guy,ได้เหรอ299ได้ไหมไม่ได้
ความของเราเนี่ยรู้จักกันมานานนะเพื่อนทำไมครับนี่ขำให้กูหน่อยเดี๋ยวเปลี่ยนเปลี่ยนยังไงเปลี่ยนเปลี่ยนเดินทางมาไกลแล้วเนาะเปลี่ยนมึงชักไม่ตลกเลยนะเปลี่ยนไกลเราไม่ขำยังอ่ะมึงพูดมาถึงเหมือนแบบเปลี่ยนคุยเล่นกันมากกว่าไหมคะขำยังอะไรอ่ะมึงไปอยู่ใกล้เข้าไปอีกครับหัวใกล้อีกครับใกล้เข้าไปอีกครับนี่แดงครับไม่ยังไงห้ามเขาทีเดียวทีเดียวใกล้เลยค่ะใกล้อีกนิดเดียวอีกนิดจะจู่เลยยังไงดีแดงไม่ยอมแพ้เลยค่ะสองคนทีมช่วยหน่อยไหมช่วยแซวหน่อยช่วยแซวหน่อยยอมก็ได้พี่ครับอะไรเดี๋ยวชุบไปชุบไปไปชุบเลยเหรอไม่คนเรามันขำกันไม่ได้อะเสมอเหรอมีผู้ชนะผู้ชนะโอเคSo we're judging this battle with Harper Scissor Rock. Exactly. That's what they have just decided without us. Okay. We're now choosing. 一，啊，剪刀石头布来判断。还是他赢了。剪刀石头布之后还是他赢了。来了呀！印尼队好。哦。啊，拉白，拉白，拉白，一分。哎，爆白呀！我再要白呀。没得。แกแล้วเล่นไม่ว่าเล่นกูละกูไม่รอเซ็ตชัวร์ว่าจะ300เลยไม่เข้าใจOh, that was a good game. That was fun. My couch. You can see a lot of energy from them. A lot of energy. Wow. Oh.เป็นไงหนุกไหมเกมเมื่อกี้โอ้สนุกมากครับผมผู้ที่แข็งแกร่งที่สุดคือต้องคุณเต้เลยครับผมโหได้เลยคนแรกอ่ะ1คะแนนครับ1คะแนนยังอีกครับ1คะแนนยังอีกโอ้ซอฟมากรอบนี้มาแบบซอฟซอฟไม่ได้ไขข้อไม่ดีไขข้อไม่ดีของรางวัลดีกว่าสำหรับเกมนี้สำหรับผู้ชนะครับมีไหมมีของรางวัลไหมของรางวัลนะพี่ไม่มีค่ะให้เล่นเฉยๆค่ะหนึ่งคะแนน yeah there's no prize for the winner rightเอาแล้วพยายามกันให้ตาย我们只是在刷他们玩的รางวัลของรางวัลโอเคโอเค安慰奖安慰奖พร้อมกับ1คะแนนนะฮะโอเค so up next before the pre live there were like pouring in a lot of comments right questions that they want to talk and be able to communicate with SP5 yes so what we did was we picked 5 questionsFrom three different languages, all right? So we're going to ask them. So if you're that lucky person, it's kind of like you get to talk to them directly, right? Exactly. 在直播开始前，我们有让大家就是在直播间里面打一些你们想询问的问题。现在呢，我们选择了5个问题，以三个不同的语言要来询问他们。Okay. 问题不要谈。问题。好吗？问题呢 ？Okay. 问题一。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 First question. คำถามแรกอยากจีบแฟนด้วยสาหร่ายเท่าแก่น้อยรสอะไรว้าวใครอยากตอบท่านหนึ่งคนแล้วกันถ้าเกิดว่าพี่ก็ว่าฉีถ้าเกิดว่าเรื่องความรักอะไรอย่างเงี้ยนะครับเรามีมนุษย์เสี่ยวอยู่ผมยกให้ตีแล้วกันมนุษย์เสี่ยว Do you want to play? โรแมนติกที่สุดเลยนะ So the question wasIf you were to flirt a girl, which flavor would you flirt that girl with? Okay, that's an interesting question. 我们第一个问题是想去问说，要是他们今天要追女孩子的话，他们会想要用小老板海苔的哪一个口味？And the best person to answer with the most flirty, cheesy answer would be from Dee. 他们选出了代表，就是由Dee来回答这个问题。Okay, so Dee.จะจีบแฟนด้วยจะจีบสาวเนี่ยฮะด้วยรสอะไรดีรสต้มยำกุ้งแล้วกันครับต้มยำกุ้งเพราะอะไรครับเพราะว่าต้มยำกุ้งเนี่ยเขาแซ่บแซ่บพอรักคุณนะครับ That's difficult to translate to get that รักคุณนะครับส่วนหนึ่งจริงผมแซ่บครับผมรักคุณผมแซ่บไม่ต้องแซ่บรักคุณฮะแซ่บรักคุณเอาใหม่Okay, so cool. This one is kind of hard to translate. Yeah, exactly. It's Thai joke. It's a different language. And it's not even funny. But they were laughing. So he picked tom yam goong. Yeah, because tom yam goong is spicy. And I'm spicy.
and hot. Hot and spicy because I like you. Yeah, something like that. 辣，他们刚刚选择了就是泰国非常著名的东阳宫，就是冬阴功汤，因为原因是因为他觉得这个汤非常的火辣，然后是火辣，所以就是代表了我爱你的那种深爱的火辣味这样。我再来，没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 再来。妈，当场第三个 ，Where do you want to take your girlfriend to？ 怕。带不进来啊，第二个问题是问说，要是他们有女朋友的话，想要带女朋友去哪里约会？嗯哼，这个问题由谁来回答好？康塔尼，看嘛，到底啊？东尼啊，东啊，亮开没？亮开？亮开？亮开了啦！哎，ผมว่าเรื่องเที่ยวนี้น่าจะเป็นเห็นนี่ไหมใครอ่ะผมเหรอเรื่องเที่ยวเออไหมมีอะไรยังไงผมก็ได้เหรอเที่ยวไหนดีเที่ยวไหนดีเที่ยวไหนดีนะหมุนหน้านี่ฟินเลยคิดอย่างเดียวคิดอย่างเดียวก็ฟินละ he's visualizing it already right yeah เที่ยวบ้านเที่ยวบ้านแล้วพาขึ้นห้องว้าวไปกินข้าวแก่น้อยด้วยกันโอเค that's a good question เพราะว่าถ้าแก่น้อยนี่แก่กินเป็นสเต็กธรรมดาไม่ได้สามารถเอาไปห่อข้าวเอาไปปรุงอาหารได้เพราะฉะนั้นเนี่ยต้องใช้อุปกรณ์ที่ต้องใช้ครับตอบแทนเลยดีกว่าโอเคค่ะตอบแทนน้อย easy way out yeah someone answer for him Kimmy said, "We'll date at home in the room. Yeah, by sharing token noise. Exactly. Snack, you know? Don't think of anything too deep, alright? Just sharing the snack. Hang it there. Me too. I'm not thinking. 他说呢，就是带女朋友、女孩子约会的话呢，可以带回家里，然后一起享用小老板海苔，小老板海苔这样。很好吃，很好吃，对，很好吃，很好吃，吃偷感奶在家，在家吃偷感奶，对。跟哥เคยทำข้าวปั้นให้ล่ะ หรอ เอาสาหร่ายห่อ ข้าวอร่อยมาก ใช่ นี่แสดงว่าต้องไปที่บ้านเตอร์นะครับ จริงมาก ใช่ เอาพวกกิ้งอ่ะห่อเข้าไปในสาหร่ายแล้วก็กิน ใช่ Mix อาหารใต้ This guy is really good and he already made likeRice, onigiri rice sandwich with seaweed wrapped. Tao Kai Noi seaweed. His friends already. Yeah. And he said it tastes very good. 刚刚他们说 Copper 他已经有就是做类似饭团，用小老板海苔来做成的饭团，而且非常的美味。非常啊，百万妈妈。非常。是吗？非常吗？非常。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 阿妈，问题第三 ，the third question。下一个问题เป็นภาษาจีนนะคะ你们平常喜欢做什么活动ก็คือปกติแล้วชอบทำกิจกรรมอะไรคะเอ้ยน้องบ้านน่ะน้องบ้านน่ะใครดีบ้านเหรอบ้านใช่ไหมน้องปกติชอบทำกิจกรรมอะไรถ้าบ้านตอบว่าบอลไม่จบเลยนะแก๊งเราทำอะไรกันอ่ะบ้านกับบอลก็พากันอ่านหนังสือครับผมโอ้โหมีเหตุผลเราไปเรียนไม่อยากเชื่อค่ะ we don't want to believe that but you gotta answer right manWhat was the question again? Your favorite activity when you're free. Favorite activity together. เราชอบเล่นเกมเล่นเกมโอเคเธอจะมีเกมอะไรนะเอาเกมเนี่ยจัดมันเป็นเครื่องคอนโซลที่แบบว่าพกพาเวลาไปเครื่องไหนอ่ะ Nintendo พกเครื่องคอนโซลไปพกNintendo อะไรอย่างเงี้ยคือเวลาไปมีต่างประเทศเนี่ยก็จะไปขู่กันที่ห้องเล่นเกมด้วยกันไปขู่กันแล้วก็เล่นเกมนี้ทั้งคืนต่อแถวเล่นเกมคิวกันนี่เป็นกิจกรรมที่ชอบมากเพราะว่ามีสี่จอยมีสี่จอยได้กันสี่คนแล้วจะมีคนนึงต้องเสียสละนั่นแหละสิAlright, so their favorite activity everywhere they go, especially at night after work or before work the next day, they would hang out with each other and play games, console, and there are a total of four joys, so there's one that would be left out and have to win. Yeah. That's a lot of fun. Yes. 他们最喜欢的活动就是在房，就是让他们在旅游的时候，他们都会带他们的游戏机到国外去一起打游戏。那当然只有四个 joystick, 所以通常都会有一个人被遗忘。Okay, coming on to the question number four. What's the most number of Tao Kai Noi packs that you've eaten per day? Wow. How did you eat this? How did you eat Tao Kai Noi? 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 How did you eat Tao Kai Noi?
คำถามนี้ย้ำกลับไปที่บาร์แล้วล่ะย้ำไปที่บาร์เหรอบาร์ถือว่าเป็นตัวแท้งของเราตัวแท้งตัวแท้งตัวแท้งอันนี้คือสิ่งที่บาร์ชอบมากๆสิ่งมากนี้บิ๊กโก้ใช่ครับเนี่ยโชว์โชว์วิธีการกินดีกว่าโชว์เลยโชว์โชว์โชว์ช่วยกันแกะช่วยแกะให้น้องหน่อยเดี๋ยวๆๆใส่เข้าไปเพราะฉะนั้นก็จะหายกันหมดนะครับ刚刚的问题是在问说他们一天能够吃最多最多几包小老板海苔那他说他直接展示给你们看好了แล้วเวลากินกินยังไงอ๋อ这是他的吃的方式ทีละนิ้วเหรออ๋อแล้วมากขอบคุณมากค่ะแล้วแบ่งหน่อยแบ่งหน่อย come on you have to share with the friends right sharing It's all about sharing. Right, sharing is caring. And caring is nothing. Aww. That was on purpose. Yeah, that was on purpose. Double. I already translated my Chinese. กินทั้งวันแล้วกี่ซองนับไม่ถ้วนคืออันเนี้ยเราดูกันว่าในรังอย่างเนี้ยเดี๋ยวก่อนนะไอ้กล่องบิ๊กของมันอ่ะที่ใส่อย่างเงี้ยมีกี่ซอง9ชิ้นมี9ชิ้น9ชิ้นเยอะหมดคือแน่นอนว่าครั้งละประมาณ2กล่องใหญ่ครั้งละครั้งละวันละหลายครั้งวันนึงหลายครั้งครั้งละ2กล่องเนี้ย2กล่องใหญ่2กล่องใหญ่เลยก็18แล้วต่อครั้งก็แต่ต่อครั้งคือว่าเขาให้กินในขณะที่พูดคุยกันเนี่ยก็จะหมดแล้วครับเนี่ยก็ไปกินแบบอื่นเพราะว่ามันก็อร่อยทุกแบบคือคำตอบง่ายๆมีเท่าไหร่ซัดหมดอ่ะใช่ไหมใช่ถูกต้องค่ะอย่างที่บอกไปข้างต้นว่ามันไม่ได้อ้วนอะไรเพราะเนี่ยกินได้เยอะผู้ใหญ่เขาก็โอเคจริงๆแล้วผู้ใหญ่เขาค่อนข้างจำกัดเรื่องการทานขนมทานของหวานนะเนี่ยแต่ว่าสำหรับเท่าแก่น้อยเนี่ยด้วยความที่คาร์บอนต่ำเนี่ยก็เลยรับประทานได้ครับแฮปปี้เลยแฮปปี้กับทุกฝ่ายใช่ค่ะ so the answer is basicallyAs much as possible. As much as possible. As much as given. As much they're given. As much as they have. As much as they can eat. Yes. Right. Unlimited. There's no specific amount, but they can eat all day. One pack. They can keep eating. Nine small packs like these. They eat like two packs per time. Two packs per time, and many times per day. Yes, exactly. So, unlimited. 基本上浩哥的答案就是说。无限量，就是供应多少好就可以吃多少，所以基本上一次哦，一次并不是一天，一次就大概可以吃个十八 pack， 然后一天的话会吃好几次，所以也很难数。OK， my last question， question. 看他们是台，跟菩萨机门跟他。最后一个问题是问说，在里面谁最爱开玩笑？啊，ตอบเลยครับผม。ก็ใครไม่ขอถามไปแล้วค่ะ ถามว่าในวง SP5 ป่ะค่ะใครเป็นคนที่ชอบพูดเล่นมากที่สุดชอบอะไรนะแซวเล่นเดี๋ยวเราโวยเราโวยคุณอย่ามันไม่ได้ทำไม่ทันคุณชี้ขึ้นฟ้าก่อนชี้ขึ้นฟ้าก่อนอ่ะหนึ่งถ้าถามว่าอะไรนะฮะถามว่าใครชอบพูดเล่นแซวเล่นนะคะอ๋อโอเคนับสามสองหนึ่งชี้พี่คนนั้นนะหนึ่งสองสามไหนเดี๋ยวเป็นเอกฉันท์ครับว่าเป็นบาร์นั่นเองโอเคเอกฉันท์เลยเอกฉันท์ค่ะเอกฉันท์เราคนเดียวเนี่ยเราผมคนเดียวค่ะคนเดียวจริงแล้วกลุ่มเราเป็นกลุ่มที่ถึงอายุจะห่างกันบ้างนะครับผมแต่ว่าเราสนิทกันหมดเพราะฉะนั้นเนี่ยคุยเล่นอะไรกันได้มากกว่าจริงๆไม่ใช่แค่ผมหรอกครับคือทุกคนก็ตลกกันหมดนะครับผมคนละแบบใช่ครับอุ้ยอะไรคือจนแฟนๆเนี่ยเขาให้คำนิยามว่าพวกเราเนี่ยเป็นไอดอลหรือว่าเป็นคณะตลกคณะตลกใช่ครับเพราะว่าพวกเราแบบเราเล่นตลกกันมากอะไรอย่างเงี้ยครับครับโอเคอ่ะแปลโอเคจริงก่อนนะคะ就是刚刚他们一致公认说是 Kimon 是最爱开玩笑的他们爱开玩笑的程度到就是已经被大家公认为是搞笑艺人了这样 So the question was who's the most playful right yes who likes to tease other people yes, the most right and it's Kimon yes yeah unanimous only him yeah that it was bad did agree with other people yeah so he's always playful always playing around they're all very happyYeah, happy group. A happy group indeed. มาถามคำถามเสร็จเป็นที่เรียบร้อยได้คำตอบกันไปนะฮะต่อไปดีกว่าเมื่อกี้ที่บอกไปตอนต้นว่าให้เล่นเกมใช่ให้พิมพ์ในไลฟ์ถูกไหมใช่ตอนนี้เราไปกงบุว่าเราที่前有让大家在直播间里面猜说这五位团体他们到底喜欢吃小老板海苔的什么口味现在我们将要公布答案然后顺便选出幸运Okay, up next, it's time to announce the winner for the big game. Yes. So let's talk about the prize first, right? Oh, yes. Oh, talk about the prize. You're going to love it because... Even we want it. Oh, we love it. We even want it, right? Yeah. The prize of the winner, of the person that answered all correctly, will get
the Taokanoi doll. The one that they're hugging right here. Not just a doll. Not just a doll, yeah. Right? Because it's dolls with their signatures. Uh-huh. All of them, all the five of them. And? Not that. With their kisses. Hi, wow. And they're gonna kiss it right now, yeah, at this moment. Right, they're gonna show it, right? They're already doing it. Uh-huh. And not just that, uh-huh. Also a poster with SB5 and all of the signatures. Wow, that's awesome. 现在我们来公布一下，等一下将要颁发的奖品，总共有两个奖品，其中一个奖品是小老板海苔的娃娃，娃娃上面有他们的亲笔签名，还有他们等一下将会在现场直接亲吻娃娃，留下吻痕。另外一个奖品呢，将是他们的海报签名。And we're not announcing just one winner, not just two. We're generous. Three. We're really generous. We're generous, right? Thank you, Mr. Mahat. Jack, ไม่ถึง Jack, ไม่ถึง5 rang one. Alright, we're giving out 5 of these. So, กอดแน่นๆ กอดแน่นๆ Hug it. So you can feel it. Oh my god, there's like sweats. There's sweats all over him. Alright, the first winner. Alright.So the question bye, was... Bye. Oh, wow, wow. แถมให้หมดเลย แถมให้หมดเลย ใช่ไหมฮะ บาสก่อนเลย ไป บาสก่อนเลย เดี๋ยวให้บอกก่อนเลยว่า ชอบรถอะไร So the question was... เดี๋ยวฝากส่งให้บาสด้วยนะคะ Question was to give the answers, right? That yeah. Which of these like which flavor of yes, Taokanoi products, correct. Right? 第一个问题、第一个将要公布的答案是 Bad 然后看他喜欢什么的口味、mm-hmm.ไม่คุณต้องเลือกก่อนป่ะต้องใช่เฉลยก่อนเฉลยก่อนเฉลยก่อนค่อยเลือกที่ตอบถูกเฉลยก่อนค่ะอันนี้พูดเฉลยก่อนบ้าชอบอะไรคะเฉลยก่อนเฉลยก่อนอันนี้ก่อนหยิบได้ไหมหยิบเลยซีฟูดซีฟูดใครตอบถูกบ้าง正确的答案是海鲜口味ดูในนี้ได้有谁答对了呢iPad อันนี้เลยscroll ก่อน scroll เล่นก่อนเล่นก่อน right now the team is gathering all the correct 他们现在正在就是随机选择一个幸运得奖 gave that to the iPad and then they have to match it up right ตอนนี้ต้องสุ่มนะชี้ออกมาหันอันไหนนะคะ iPad มาให้ที่กล้องอันนี้ชี้หันด้านนี้นะอันนี้ครับนิ้วไหนไม่จัง5นิ้วนิ้วชี้นะอ้าว back up ไปชี้พอโอเคชี้ไปชี้โอเคมูฮัมหมัด congratulations เราชนะแล้วที่ค่ะชิงได้รางวัลจากมูฮัมหมัดโอเค and what we're going to do is we're going to let him sign it right now เราจะให้เขาเซ็นชิงบีเซียนมิง right now you're going to get this from him โอ้ว้าวเราจะให้เขาเซ็นชิงบีเซียนมิงอันนี้คือมีลายเซ็นของพวกเรา4คนไปแล้วใช่แล้วแล้วก็ให้บาสเซ็นสดที่หน้าจอเลยถูกต้อง这个娃娃上面已经有另外四位团员的签名所以他就是签上现场签上第五位的团员โชว์ด้วยนะคะโชว์แบบแอปเปิ้ลนี่ฮะอีกด้านค่ะอีกด้านนี่ฮะน่ารักมากค่ะมุกเดียวกับเมื่อกี้เลยนะที่ดูไป7นาทีนะฮะโอเคสุดยอด congratulations all right the second personWho's the one on the right, maybe? คนที่สองใครดีคะตีไหมตีไหมชอบรถอะไรชอบรถอะไรก่อนคะเลือกก่อนครับคุณเฉลยก่อนรถต้มยำกุ้งต้มยำกุ้งมี喜欢的口味是泰国的冬阴功汤就是这个 Yeah, that one. His favorite flavor is 冬阴功This one in the middle, right? All right, so the team has gathered the people who answered correct. ได้รวบรวมมาแล้วนะเลือกเลยครับเลือกเลยเลือกก่อนเลยคือเมื่อกี้รวมพี่เต้เลือกให้หน่อยเอ้าโอ้ยมาไหนอันนี้โอเคคนนี้ครับอันนี้ชี้เลยค่ะชี้เลย congratulations to Dada Okuda yay เซ็นเลยครับ sign for Dada Okuda ชุบมีสุดนี่นี่โอเคโอเค
ผมก็บอกเลยว่ารสต้มยำกุ้งนี่เป็นรสที่แบบป๊อปปูล่ามากเลยป๊อปปูล่าเลยใช่ป่ะใช่เราได้ชอบมากเลยรสต้มยำมันล็อกปูป้ามากเลยโอเคล็อกปูป้าน่าจะตอบกันถูกเยอะนะครับถูกเยอะนะเพราะว่าตีเป็นคนแซ่บแซ่บเป็นคนแซ่บแซ่บพอรักอะไรนะคำตอบเดียวกันเลยแซ่บแซ่บพลักแซ่บพลักเถอะไม่มีความเมคเซนส์อะไรแต่ก็ยอมเขายอมเขาต่อไปใครดีต่อไปเลยนะฮะโอเคเต้มาดีกว่าเต้เฉลยก่อนนะครับเฉลยก่อนคือรสอะไรครับ Which flavor original ครับ original เต้喜欢的口味是原味我们来看一下它现在选的幸运จึ๊บจึ๊บรส chewing original อันนี้สวัสดีครับอ้าวซูมซูมเลยซูมเลยก็ได้ถามว่ายานิสายานิสาหรือนูนี่นูนี่นูน่าส่งชายเวชีวิตเตอร์จังนูนี่คนไทยเนาะนูนี่คนไทยเนาะคนไทยนะชื่อไทยชื่อไทยยานิสายินดีด้วยค่ะเซ็นก่อนเนาะเซ็นก่อนเซ็นก่อนค่ะเซ็นก่อนเดี๋ยวให้กันโอเคคนต่อไปครับผมครับน้องเป็นคิมมอนมาคิมมอนคิมมอนเหรอคิมมอนเลือกเลยอ่ะคอมเตอร์ก็ได้ได้หมดเลยแล้วแต่จะเลือกเลยคุณชอบรสอะไรฮะผมชอบรสผมชอบรสนี่วาซาบิใช่ไหมเนี่ยวาซาบินี่ Hopper 喜欢的口味是芥末วาซาบินะ芥末口味รสตัวนี้นะครับปูป้าเหมือนกันคนนี้คอปเตอร์ตอบถูกคอปปูล่านะวาซาบินี่ก็ตอบถูกแล้วถูกหมดเลยนี่ไงนี่ไงนี่นี่คอปเตอร์อันนี้นี่คอปเตอร์นี่ไงนี่ดีคนไหนคนไหนคนนี้เลยนะนี่ดีกว่าคนนี้โอเคฮะนี่ครับแล้วผู้โชคดีนะเลื่อนๆดูนะเลื่อนๆดูนะโอเคคนนี้ตอบว่าวาซาบิถูกต้องไหมครับคนนี้ครับถูกไหมไม่ถูกนี่ไงวาซาบิถูกไหมถูกอ่ะถูกไหมวาซาบิเย้ congratulations congratulations ยินดีด้วยค่ะเดี๋ยวให้เซ็นจบเลยนะฮะ can sign it for you last but not the least yeah Kimmon เลือกอะไรรสอะไรก่อนใช่แหมต้องบอกคนอื่นก่อนผมนี่จริงๆแล้วทุกคนน่าจะเดาได้หมดแล้วครับเพราะว่าผมนี่จุดยืนชัดเจนนะครับคนร้อนแรงผมก็ต้อง hot and spicy hot and spicy ผมที่ชอบแล้วมาหาผู้ชมที่มัน最喜欢的口味是辣味เหมือนพรมลิขิตครับผมหาคนนี้เลยไม่คิดอะไรเยอะครับผมไอ้นี่คนนี้ตอบถูกไหมเนี่ยถูกเนี่ยไหนไหนไหนคิมมอน hot and spicy โอเคคุณสุดารักสุดารักกิจจพันยากุลนะฮะยินดีด้วยคุณสุดารักสุดยอดอ่ะเซ็นเลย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 เซ็นให้ครบเซ็นให้ครบนะฮะแล้วเดี๋ยวเซ็นครบปุ๊บนะครับคุณผู้ชม ladies and gentlemen after they all have signed โอ้ว้าว他们签完名之后将会送上香吻哟คิสเลยคิสเลยค่ะคิสเลยค่ะจุ๊บเลยไปไปจุ๊บหน้ากล้องเร็วไปจุ๊บจุ๊บไปจุ๊บหน้ากล้องไปไปโชว์โชว์โชว์ไปจุ๊บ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 หน้ากล้องเลยนะจุ๊บหน้ากล้องจุ๊บของไม่ใช่จุ๊บหน้ากล้องจุ๊บของหน้ากล้องนี่ไปให้ครบไปให้ครบไปให้ครบตีไปตีไปตีไปวันนี้เราจะถึงเที่ยงคืนอ่ะวันเนี้ยไม่จบค่ะไม่จบนี่พี่เต้เราครับผมแถมให้แฟนคลับปัดปัดปัดเหงื่อเล็กน้อยปัดเหงื่อเล็กน้อยเหนื่อยเยอะไปก่อนทาเยอะเหลือเกินนี่ได้ได้อันนี้ทาเยอะกว่าตุ๊กตาซับเหงื่อซับซับซับเหงื่อหน่อยซับเหงื่อซับเหงื่อนี่ครับเอาโหดสุดเลยนะโหดสุดเลยเรียนเลยโอ้ยได้ไหมครับมันหนึ่งคะแนนCongratulations to all the five winners! ยินดีด้วยนะคะยินดีด้วยนะเจ๋恭喜刚刚得奖的幸运儿โอเคสนุกสนานกันมากนะฮะแต่ว่าเชื่อว่า20คนมีคนไทยด้วยถูกไหมใช่เอ้ย5คนค่ะเชื่อว่า5คนแฮปปี้กันไปแล้วเมื่อกี้แอบกินอะไรไปคือ5 but comments were pouring in มีคนตอบมาเยอะมากเราอยากจะแจกอีกถ้าเป็นคนใจดีครับถ้าเป็นคน very kind very lenient and wanna you know bring joy bring happiness bring smile to everyone to more people so we're givingHow many more? We're giving 20 more gifts. 20 more! All right! Yay. So basically what you got to do, the instruction is very simple. Mm-hmm. Number one, share this live. Mm-hmm. You see the share button. Share it on your Facebook wall. Mm-hmm. After that, guess the total amount of flavors in each type
of Thao Khao Noi product. Mm-hmm. All right, the total amount of flavors in each type. So there are total three types, yes, right? Yes, correct. Crispy, grilled, and roasted. ใช่ไหม ถูกไหมฮะ ถูกต้องครับผม ถูกต้อง มีทอด มีอบ ใช่ไหมฮะ มีอบ แล้วก็มีย่างถูกไหม ถูกต้อง Crispy, grilled, and roasted. You gotta guess the total amount of flavors in each type. Number one is crispy. Number two is grilled. Number three is roasted. So, for example, if you guess crispy, maybe 16 flavors. Grilled, maybe eight. Roasted, maybe four. Mm-hmm. You gotta type 1, 6, 8, 4. Four. Correct. All right. And not only that, we have a few hints to help them out. A few hints because yes. We don't want it to be difficult. We want to give away the prizes, right? So the hint is first. There are a total of four digits. Yes, correct. Right? Three times, but four digits. All right. So there's one with two digits. Correct. All right. The total, each digit adds up to 20. That's the second hint. And there's one repeated number. Yes. Okay. Should be very easy. One more hint. I think it's all odd. Odd numbers. All odd numbers, yes, all right. Correct, correct. Ah, flat, like, okay. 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 Okay.那回答的方式就是，假如说你觉得说酥脆有16种口味，盐烧有8种，脆烤有4种，那你的答案就要写1684等等这样。然后当然我们也有提示，因为我们不想让大家猜不到，我们有4个提示。第一个提示是每个数字都是单数。那第二个提示当然就是你刚刚也已经知道了，我们总共有4个位置，所以其中一个口味会有两个位数的这样答案这样。然后第三个提示是会有一个重复的数字，第四个提示是四个数字加起来等于20。OK， 宝宝，对啦，哦，对，记得还要主题标签，淘hashtag 来呢，淘感，淘感 noise seaweed， 淘感 noise seaweed， 对，记得还要主题标签，淘感 noise seaweed。All right, so if you got the answer, don't forget to push hashtag.How can I see weed? And this game is valid until... This game is valid till on the 17th. Uh-huh. The night of 17th at 11:59 p.m. of the 17th. And we're going to announce the winner, 20 winners, on the next day on the 18th. At 6 p.m. Thailand time, all right? So check out on How Can I Club.Facebook fan page. Yes, 是的，这个马上现在分享这个直播间到你们的微博或脸书上，然后这个活动截止时间日期是明天，就是17号的11:59，记得是泰国时间哦。然后我们将在18号晚上6点公布得奖名单。These guys doesn't sit still at all, huh? No, they're so active. Wow. So active. Okay, too bad we're coming towards the end of our live. But last but not the least, I want you to talk about the collaborations of SB5 with Thao Khao Noi. อยากให้พูดถึงผลงานที่มีร่วมกับ Thao Khao Noi หน่อย บาสครับ ตอนนี้ก็จะมี Fashion Setมันเป็นยังไงเป็นภาพยังไงก็คือเราจะสปอยไปแล้วลูกหนึ่งก็คือลูกโปสเตอร์ที่จะแจกให้กับแฟนๆที่ตรงนี้ให้ดูเอามาให้ดูคนดูอีกรอบประมาณนี้อันนี้คือหนึ่งในเซตนั้นซึ่งคนที่ผู้โชคดี5คนได้ไปดูกันให้ไปแล้วใช่ไหมมีเยอะมากมีเยอะเหรอโอ้ถ่ายนานมากบอกเลยว่าสวักแก๊กมากถ่ายของไม่ดีถ่ายของบอกเลยสวักแก๊กอันนี้คือตัวอย่างอันนี้ตัวอย่างอันนี้คือรูปนึงที่อีกรูปนึงใช่ใช่อ๋อไม่ใช่เหรออ้าวแม่คุณผู้ชมไม่เห็นเหรอเห็นนะเมื่อกี้เห็นนะนี่ไงที่อยู่นี่เออถ่ายแบบเท่มากเลยจะดูบ้านเลยเห็นไหมดูบ้านได้ต้องใช้ใจดูครับผมต้องใช้ใจดูใช่เพราะว่าที่เบรกก่อนจะเลยเถิดนะครับผมตามนี้ปะโทรอ๋อได้เลยโอเคมีอะไรอีกมีอะไรชุดแล้วก็มีโฆษณามีไหมเท่าแก่น้อยครับเป็นรายการที่เป็นรายการที่เมื่อกี้เราโชว์ไปใช่ไหมคะรวมถึงนะครับผมก็มีเขาเรียกว่าโฆษณาให้ติดตามกันด้วยซึ่งเราก็ถ่ายไปแล้วใช่ครับสนุกกันมากๆเลยนะครับผมหวังว่าทุกคนจะชอบนะครับที่สำคัญอยากจะฝากไว้ว่าตอนนี้เท่าแก่น้อยเขาได้เปิดแฟนเพจเป็นทางการแล้ว
9 เพจ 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 9 เพจ9 เพจ 9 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 เพจ 9
แอปพลิเคชันครับหวยปลอหวยปลอแอคเซนต์นี่เป๊ะมากเลยค่ะแอคเซนต์อ่ะหวยปลอหวยปลอโอเคได้อยู่ค่ะได้อยู่เสี่ยวเหลาป่านเสี่ยวเหลาป่านหวยปลอเสี่ยวเหลาป่านไม่ไม่เขาตั้งว่าเสี่ยวเหลาป่านที่แปลว่าเท่าแก่น้อยก็ไปติดตามมาได้หวยปลอสำเนียงดีเยี่ยมค่ะสำเนียงดีสำเนียงดีหวยดีมากเมื่อกี้ไว้ปลอจีนเลยค่ะไม่ไม่แอคเซนต์แอคเซนต์ you know ชื่อว่าอะไรนะชื่อเสี่ยวเหลาป่านแอคเซนต์เป๊ะนะเป๊ะค่ะเดี๋ยวกลายเป็นเมื่อกี้เสี่ยวหลงเป่ากันแล้วนะฮะขอพูดนะครับเสี่ยวเหลาป่านเสี่ยวเหลาป่านนะเสี่ยวเหลาป่านเหลาป่านโอเคแล้วก็กดไลค์กันด้วยใช่ไหมใช่ฝากกดไลค์ฝากกดไลค์ด้วยนะครับผมเพจด้วยครับก็จะได้เห็นหน้าพวกเรานี่แหละไปเฉิดฉายอยู่ในนั้นเยอะแยะมากมายนะครับติดตามกันไว้ก็เป็นกำลังใจให้พวกเราด้วยใช่ครับเป็นกำลังใจอะไรครับเป็นกำลังใจอะไรครับตามไปผมอยากรู้ไงเป็นกำลังใจให้อะไรเป็นกำลังใจให้เราเป็นกำลังใจให้ผลแค่ผลงานก็ติดตามผลเขาเป็นอยู่แล้วเขาเป็นอยู่แล้วเป็นแฟนเราเลยอย่าลืมเป็นกำลังใจให้พวกเราด้วยนะครับเขาเป็นอยู่แล้วนี่สาบานเหรอเนี่ยว่าจะให้พี่แปลทั้งหมดอ่ะไม่เดี๋ยวผมแปลให้ฟังสรุปแล้วผมแปลเองนะเอาแปลเองอะไรก็มาเข้ามาต่อติดกับจีนนะคะมาโอ้โหยังเซอร์เวอร์ชินี่เซอร์เดวิสโคลิทูนอัลเซอร์วิสทูเรตไทวอร์ซินโอเคจบค่ะจบโอเคหน้าที่เราจบแล้วค่ะสมัยอัลทูบิสโคลิทูเรตไทแตงอ่ะเดี๋ยวผมอันนี้เป็นภาษาอังกฤษภาษาจีนกับภาษาอังกฤษเป็นภาษาอังกฤษเวอร์ชันบาลีสันสกฤตโอเคครับสุดยอดพวกเราสี่คนกับอันนี้นี่เข้าใจไหมฮะนี่เข้าใจไหมโปสเตอร์ต้องใช้ใจดูนี่ต้องใช้ใจฟังนี่ใจฟังนี่พี่เต้มีมีเหรอภาษาจีนมาโชว์โอ้ยขอได้ค่ะขอได้ค่ะเร็วเนี่ยขอไอ้นี่เอาไหมสิบภาษาเลยหวะไอ้นี่สิบภาษาเลยไหมเอาละเริ่มไปแล้วเอาไอ้พี่ตีมีพี่ตีเอาพี่ตีไปทุกคนซูมพี่ตีครับก่อนอะไรอ่ะซูมใครก่อนก็ได้ที่ไม่ใช่ผมตีก่อนนะไอ้นี่ก็เดี๋ยวถัดไปมาถัดไปพี่ตีเตรียมก่อนเตรียมก่อนโอเคสองเดียวไปก่อนมาถัดไปก็มาถัดไป yeah side track way too much they are gonna say I love you in different languages but that's later that's for later what I'm gonna do is I'm gonna translate the collaboration with Thao Kan Noi and they have photo shoot the one that you saw just now and many more of ours andA commercial with Thao Kan Noi, as well as the Thao Kan Noi Club. Club, yes. We've seen the first EP, and as I have mentioned, that you can watch the full version after this live. And there's many more to come. Yes. And so much fun, all right? What else? There's also Weibo. Yes, there's right? Weibo, yes. Weibo, please, which is what? Click like and follow. It's like a Chinese version of Facebook. Chinese version of Facebook. Yeah. Which is a Weibo page, right? Yes, so you correct. Can click like and yes. click share as well. Yes, correct. And we also have our official Thao Kan Noi Club in nine pages, right? Yes, correct. Okay, nine Facebook so pages. Don't forget to like and share.Yes. 接下来我们他们也想要告知各位，希望大家关注他们的作品，他们以及Thao Kan Noi就是小老板的作品。作品有包括刚刚我们看的那个特别节目，还有一些刚刚有看到的一些摄影拍照的一些宣传活动，以及他们即将到来的广告活动。对，然后同时他们也有不同的地区的脸书，有九个地区的脸书加上。小老板官方的微博页面，所以希望大家订阅以及关注，谢谢。老母了呢？你那普查字你喏，要不呢？班呢？班来嘛？你班？来呀！班是 ，what was the one to tell other？ That's it. I try to keep it short already. 哎呀，然后สุดท้ายนี้ท้ายสุดชูทุกคนจะปลื้มมากที่สุดนะครับเข้าสู่ช่วงไลฟ์ท้ายของไลฟ์แล้วเดี๋ยวทุกคนSay something สักเล็กน้อยนะครับให้กับแฟน They're gonna say something really sweet so listen carefully right each one of them right ไปเลยครับทีละคน他们将对大家说一段简短的话เอาภาษาไทยไปเลยกันโอเคเอาภาษาไทยไปกันเดี๋ยวไปดูกล้องไม่กูเดี๋ยวไปดูขอเอ็มซีแป๊บนึงค่ะขอเอ็ม
สิแป๊บนึงวันนี้สนุกสนานมากขอบคุณจริงๆครับเวลาตอนนะฮะขอบคุณมากๆเลยขอบคุณมากค่ะขอบคุณมากค่ะ They were very lovely and of course thank you Khao Kae Noi our main sponsor for makingThis live happen, making yes. this live possible for all the fans from all over the world. Thank you so much to the fans for watching right now, and do stay tuned for all of their collaboration with Khao Kae Noi, which is so much fun. Yes. All right. Thanks. And don't forget, seaweed is Khao Kae Noi.再一次我们也非常感谢今天大家的收看也非常感谢小老板海苔的赞助没有他的话我们也不会有今天的活动那我们今天的活动就到此一段落非常感谢大家收看谢谢晚安 OK 所以我们都拉你管了拜拜那是我的卡我的卡 Goodbye see you next time All right FB5 Go ahead Go ahead The stage is yours 好嘞哈ผมรักเออรอแล้วอาไปพี่เต้ไปงอไอเลยนี่ต้องเป็นผมแล้วครับผมไปๆๆใกล้ๆใกล้ๆใกล้ๆ I love you เอาอีกไปเลย2คนอ่ะเอามาเลเซียแล้วกันอ่ะเอามาเลเซียอ่ะเดี๋ยวคิดก่อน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 จริงจริงจริงว่าไอ้นี่โมโมตะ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 อ่ะโมโมตะมาเลเซียเองอ่ะโอเคมาอากูชินตากามุเอ้ยบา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 ยเอาหนึ่งคะแนนไปไปไปเอาไปแจกด้วยนี่เอาไปแจกด้วยIt was hot. I was not expecting so hot. I was red.